ฟ้า แดด ลม ฝน เป็นเครื่องทดสอบความแข็งแรง ความมั่นคงของตึกรามบ้านช่อง โลกธรรม มีสุข มีทุกข์ นินทาสรรเสริญ ได้มาเสียไป ยศ แล้วก็เสื่อมยศ เป็นเครื่องทดสอบจิตใจของคนที่ตั้งมั่น นั่นแหละ คือเฮาต้องรู้เท่าทันได้ทุกสภาพ บ่แม่นทน แต่ว่ารู้เท่าทันได้ทุกสภาพ รู้ว่าสิ่งนี้เกิดขึ้นเป็นธรรมดา มันก็ต้องดับเป็นธรรมดา บ่ควรเข้าไปถือเอา หรือหาเหตุผลเพื่อสิบังคับคนให้เข้าใจตัวเอง อย่างเช่น ธรรมดา คนที่เคารพนับถือก็มีศรัทธา แล้วก็ต้องมีการยกย่องและสรรเสริญก็มี คนที่บ่ศรัทธา คนบ่ยกย่อง คนบ่สรรเสริญ คนนินทา คนกล่าวตู่ คนใส่ร้าย คนหวังทำลายก็มี ระหว่างคนสองคนนี่ เฮาก็บ่เอา แม้กระทั่งว่าในคนคนผู้เดียว แต่ก่อนเขาอาจจะเคยศรัทธา ยกย่องสรรเสริญ ต่อมาในคนผู้เดียวนั่นแหละ บ่ศรัทธา บ่ยกย่อง บ่สรรเสริญ เสื่อมความศรัทธา ในคนผู้นั้นเฮาก็บ่เอา เข้าใจคำว่าบ่เอาบ่ เข้าใจคำว่าบ่ยึดมั่นถือมั่นบ่ นั่นแหละคือปล่อยรู้อย่างเดียว และจึงบอกว่า ฟ้าแดดลมฝน ลมมาในทิศต่างๆ เป็นเครื่องทดสอบความแข็งแรงของตึกรามบ้านช่องทั้งหลาย จิตใจที่มั่นคงหรือบ่มั่นคง ก็ต้องอาศัยคำสรรเสริญ คำนินทา ความได้มา ความเสียไป ความมียศเสื่อมยศ อาศัยพวกนี้มาเป็นเครื่องทดสอบ เหมือนฟ้าแดดลมฝนต่างๆ ทดสอบความคงทนของบ้าน จิตใจของคนที่เฮาฝึกหัดปฏิบัติมาเพียงใดเนี่ย ก็ต้องอาศัยโลกธรรมแปด เครื่องกระทบกระทั่ง จั่งว่าจิตที่ถูกโลกธรรมกระทบแล้วนี่ไม่หวั่นไหว บ่หวั่นไหวคือบ่ต้องการดึงเข้ามา หรือบ่แม่นผลักไสออกไป แค่รู้อยู่กับมันเฉยๆ รู้ ให้เข้าใจคำว่ารู้เด้อ รู้ แต่คนที่ศรัทธา บ่แม่นว่าเฮาสิเอาเฉพาะบุคคลที่ศรัทธาและสรรเสริญเฮา คนผู้นั้นเฮาก็บ่เอา คนที่นินทากล่าวตู่ใส่ร้าย สาปแช่งหวังทำลายไป คนผู้นั้นเฮาก็บ่เอา เลยเอิ้นว่าจิตตั้งมั่น สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นต้องบ่คิดบ่นึกอิหยัง ในความอยากให้ได้ดังใจ ใจว่าล่ะ มันก็สิบ่หวั่นไหวเอง เป็นธรรมดาทั่ว เมื่อมีคนสรรเสริญก็ต้องมีคนนินทา แม้แต่ตัวเฮาเอง ก็เคยยกย่องสรรเสริญคนบางคน แล้วก็เคยเสื่อมศรัทธาในคนบางคนคือเก่า ภาษาหยังกับผู้อื่น เอาตัวเฮาเองนี่ บางครั้งเฮาอาจจะเคยเข้าใจผิด นินทากล่าวตู่ใส่ร้าย หวังทำลายเขาเหมือนกัน เคยนินทาเขาเหมือนกัน แต่เวลาผ่านไป เฮาอาจจะ กูคิดผิด เลยเกิดกลายเป็นยกย่องสรรเสริญเขาได้เหมือนกัน โตเฮาเองแท้ๆ ยังมีทั้งนินทาและสรรเสริญในโตเฮาเอง สิภาษาหยังกับผู้อื่น ความได้มา ได้ลาภนั่นแหละ เฮาก็เคยได้มาแล้ว ความเสื่อมลาภ ความที่บ่เป็นไปได้ดังใจตลอดจังซี้ โตเฮาเองก็เคยได้ โตเฮาเองก็เคยเสีย สิไปเอาหยังกับมัน สิไปเอาหยังกับผู้อื่น นั่น จังซั่นแหละ คำว่าสุขก็คือความยินดีพอใจ คำว่าทุกข์ก็คือความบ่พอใจ โตเฮาเองก็เคยมีความพอใจ โตเฮาเองก็เคยมีความบ่พอใจนี่นะ สิภาษาหยังกับผู้อื่น ว่าเขาสิพอใจเฮามั่ง บ่พอใจเฮามั่ง ก็เป็นเรื่องของเขา แม้ตัวเราเองก็เคยเป็นเช่นนั้นนี่แหม นั่นแหละ ว่าจิตที่ไม่หวั่นไหว ต้องบ่หวั่นไหวกับโลกธรรมแปดอันนี้ นั่นแหละ มันสิบ่ต้องการดึงเข้ามา ง่ายๆ คืออยากให้คนศรัทธา อยากให้คนเชื่อถือ อยากให้คนฟังความ นั่น นี่คือดึงเข้ามา ส่วนคนที่บ่ศรัทธา บ่ฟังความ มีแต่กล่าวตู่ใส่ร้ายและนินทา ก็บ่ต้องจำเป็นต้องไปอธิบายให้เขามาเข้าใจเจ้าของเองหรอก นั่นเป็นเรื่องของเขา บ่แม่นเรื่องของเฮา แม้ตัวเฮาก็ยังบ่มีจริง ไม่ใช่เขา ไม่ใช่เรา ไม่ใช่สัตว์ ไม่ใช่บุคคล นี่ ให้เข้าใจคำว่ารู้ รู้อยู่เฉยๆ ถ้ามันรู้อยู่เฉยๆ จังซั่น ปฏิบัติเข้าไป เลยรู้เข้าไปอีก เข้าใจบ่นี่ หมดรู้ แต่รู้ รู้นี่ใช้กับโลกสมมุติ แต่หมดรู้นี่บ่มีสมมุติ เข้าใจบ่ล่ะ ให้มันถึงจุดนี้ ฉะนั้นพวกเฮาจงอย่าหวั่นไหวกับสิ่งทั้งปวง ว่าทุกเฮามีความจุดหมายเดียวกันของร่างกายนี่ เดินทางเข้าสู่ความตาย เจ้าสิรวย เจ้าสิจน เจ้าสิเรียนสูงเรียนต่ำ ฐานะการงาน รูปร่างหน้าตาดี หรือบ่ดีก็ช่าง เฮามีที่จุดหมายเดียวกัน ร่างกายนี่ตายแน่ และจั่งว่าขอให้ใจมันนั่นตายจากสิ่งทั้งหลายทั้งปวงไปพร้อมกันเลยกับร่างกาย กายนี่ตายแน่ๆ ปล่อยความยึดมั่นถือมั่น แม้แต่การปล่อยก็เป็นแค่คำเว้า ปล่อยจริงๆ บ่ได้เว้า บ่มีคำสมมุติใดๆ เอามาเทียบได้ แต่ก็ต้องอาศัยสมมุติ และรู้เฉยๆ จากวันรู้ แต่ความจริงมันหมดรู้ เหมือนคำว่าว่าง แต่ยังอธิบายความว่างแท้จริงเนี่ย มันบ่ว่าง บ่ว่างเลย ว่างนี่บ่มีวัตถุสิ่งของเข้าไปเทียบได้ บ่มี จั่งว่าพวกเฮาอย่าหวั่นไหวกับสิ่งทั้งหลายทั้งปวง ที่เข้ามากระทบ เฮาตั้งไว้ ให้มันมั่นคงไว้ มั่นคงในจุดเดียว คือชาตินี้จักเป็นชาติสุดท้าย ชาตินี้จักบ่เอาหยังอีก ชาตินี้เต็มที่แล้ว พอแล้ว รู้แล้ว เห็นแล้ว บ่ปรารถนาสิ่งใดอีก เบิดอนาคต เฮาบ่มีอนาคต บ่มีความหวัง คนเฮามันทุกข์เพราะว่าการรอคอย รอคอยคืออนาคตในความอยากได้และอยากเป็น คนสิทุกข์อยู่กับอันนั้นแหละ ทุกข์กับความหวัง ความรอคอย หมดเวลาพวกเฮา ให้มันเบิดเวลาไปซะ แต่ว่าบ่มีอดีต นี่คือหมดเวลา เมื่อบ่มีอดีต อนาคตก็เกิดบ่ได้ อดีตอนาคตบ่มี หมด หมดทุกอย่าง ความที่มันรู้ว่างอยู่ข้างใน มันก็รู้เฉพาะโตไผโตมันนั่นแหละ บ่มีผู้ใดมารู้เฮาได้ดอก เท่าโตเฮาดอก ผู้ใดว่ารู้นั่นรู้นี่ บ่แม่นนะ โตเฮาเองต้องเอาโตเฮาเองประกันตัวเองเด้อ เบิ่ง ดู เห็น รู้สึก อารมณ์ความรู้สึกของตัวเอง ถ้ายังมีความรู้สึกหรือมีอารมณ์พอใจกับไม่พอใจ นั่นคือเกิด นั่นแหละ เอาตัวนี้เป็นเครื่องวัดตนเองเลย บ่ต้องให้ผู้อื่นมารับวัดดอก พระอรหันต์นี่วัดตัวเองโลด แต่ว่าบ่มีความรู้สึกยินดีพอใจในสิ่งทั้งหลายทั้งปวงอีกแล้ว นี่เป็นคำเว้าซื่อ แต่ว่าตัวนั้นบ่มีอิหยังสิมารู้อีก หมด และจั่งว่าเฮาบ่มีอดีตดอก บ่มีอนาคตดอก บ่มีอิหยัง บ่มีความหวัง บ่มีความรอ ทุกข์เกิดขึ้นบ่ได้ บ่หวัง บ่รอ หมด จั่งซั้น บอกว่าเป็นธรรมดาในการทดสอบกำลังใจของตนเองเด้ คำว่าบารมีน่ะ คือการทดสอบใจของตนเอง ว่าเฮาสิตั้งมั่นอยู่ในความเป็นกลางบ่ ง่ายๆ อยู่ในความเป็นกลาง วางจิตเป็นกลาง บ่เข้าพุ้นออกพี้ บ่เข้าข้างคนที่เห็นด้วยกับเรา หรือไม่ให้ร้ายกับคนที่ไม่เห็นด้วยกับเราเด้ บ่เข้าข้าง บ่ใส่ร้าย บ่ยกย่องพร้อม ธรรมดา ธรรมดา เราจึงบอกว่า โลกธรรมแปดเป็นเครื่องทดสอบจิตใจของผู้ตั้งมั่น สมาธิแปลว่าตั้งมั่นนั่นแหละ แต่สิเว้าเปรียบเทียบนอกๆ ในจักหน่อยว่า ตั้งมั่นในความสงบ แต่ไม่ใช่ความสงบ แต่ตั้งมั่น ตั้งมั่นเด้อ ตั้งมั่นว่างนี่แหละ ประกอบปะปนไปด้วยปัญญา คือความเห็นต่างๆ นำมาใช้ว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้เป็นประโยชน์ สิ่งนี้ไม่เป็นประโยชน์ ลงมาอยู่หม่องนี้ ในการกระทำตรงนี้ แต่จิตใจเฮามันเบิด หมดเจตนา หมดความหวัง หมดความปรารถนา เพราะบ่มีอนาคตก็บ่มีอดีต ถ้าบ่มีอดีตก็บ่มีอนาคต หมดหวัง สิ้นหวัง เบิด อสังขตธรรม ไม่คิดปรุงแต่งในสิ่งทั้งหลายทั้งปวงที่ตา หู จมูก ลิ้น กาย ใจ ได้รู้ ได้เห็น ได้ยิน ได้ฟัง ได้กลิ่น ได้ลิ้มรส สัมผัส กระทบเพียงกาย ไม่มีความคิดนึกปรุงแต่งในความอยากได้อย่างนั้นอย่างนั้น อยากเป็นอย่างนั้นอย่างนั้น บ่มี แต่ว่าการอยู่ในโลกก็อาศัยสมมุติคุยกันซื่อๆ นั่นแหละ ผู้ใดสิเว้าแนวใดก็เป็นเรื่องของผู้เว้า เขาก็เอาตัวเขาใส่ร้าย นั่นคือตัวตนแท้ๆ ของเขา เขาเอาตัวเองเข้ามารับประกันพวกเฮาว่าเฮาเป็นแบบนั้น เฮาเป็นแบบนี้ นั่นคือความจริงของเขา ตัวเฮาถ้าบ่นึกคิดปรุงแต่งแล้ว มันบ่มีหยังเด้ บ่มีหยังเลย ถ้าเว้าโดยภาษาสมมุติก็แค่รอเวลาตายเท่านั้นเลย ดุจดังว่าลูกจ้างรอเวลาเลิกงาน คนไปรับจ้าง พอแต่ทำงานแล้ว ในรอบเช้า คิดถึงเวลาพักเที่ยง แต่เริ่มจากพักเที่ยงก็คิดถึงแต่เวลาเลิกงานดอก บ่คิดอย่างอื่นเด้ เป็นจั่งซั้น คนไปรับจ้าง อันลูกจ้าง รอเวลาเลิกงาน แต่เฮาปฏิบัติธรรมน่ะ ถ้าผู้หมดความหวังแล้ว มันบ่เฮ็ดหยังอีกดอก ใจนั่นน่ะ มันเบิดงานแล้ว บ่ดิ้นรน บ่ขวนขวาย บ่มีจิตไปเจตนาอิหยังกับมันอีกแล้ว วิธีฝึกตัวเองก็บอกอยู่ซุมื้อนั่นแหละ ลมหายใจเด้อ อยู่ในความรู้สึกแห่งกายเจ้าของเด้อ ความคิดมันบ่ได้ออกไปปรุงไปแต่ง มันก็ว่างของมันเอง คำว่าว่างจริงๆ แล้ว เฮาบ่ได้ว่างดอก เพราะว่ามันบ่มีเฮา มันว่างของมันอยู่แล้ว เพียงแต่รู้สึกตัวอยู่ในกายก็พอละ มันมีอยู่แค่นี้ บ่ต้องไปอิหยังมากดอกนา และ เอา พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต อะระหัง